이제 퇴진은 대세가 되었습니다. 2년 동안 힘을 모아 촛불을 들었던 우리 촛불 시민들의 승리입니다. 각계각층이 퇴진으로 뜻을 모았으니 힘을 합쳐 싸우는 일만 남았습니다. 이제 단결의 촛불을 만들어갑시다. 함께 힘을 합쳐! 함께 힘을 합치면 우리가 이길 것입니다. 승리하리라 촛불은 경량이나 중단 없는 투쟁이나 정해를 청산하자 윤석열을 몰아내자 참 힘을 합치자 힘을 힘을 합쳐 싸우자 힘을 합쳐 싸우면 우리 승리하리라 자기는 존중하고 부족함은 감싸주며 헛한 일 앞장서고 서로 서로 응원하자 자기를 합치자 힘을 힘을 합쳐 싸우자 힘을 합쳐 싸우면 우리 승리하리라 노동자, 농민, 교수님, 청년학생 화이팅! 목사님, 신부님, 스님 화이팅! 화이팅! 전불국민 화이팅! 화가 속만 잡고 단결하고 단결하자 뜨거운 마음으로 단결하고 단결하자 자! 힘을 합치자 힘을 힘을 합쳐 싸우자 힘을 합쳐 싸우면 우리 승리하리라 자! 힘을 합치자 힘을 힘을 합쳐 싸우자 힘을 합쳐 싸우면 우리 승리하리라 자! 힘을 합치자 힘을 힘을 합쳐 싸우자 힘을 합쳐 싸우면 우리 승리하리라 우리 승리하리라 고 양회동 열사는 유서에 이렇게 남겼습니다 꼭 승리해야 합니다 승리합시다 노동자와 촛불이 단결하고 시민사회와 촛불이 단결하고 종교계와 촛불이 단결하면 우리는 승리할 수 있습니다 서로 연대하고 단합하고 단결하는 일에 우리 촛불이 용광로가 됩시다 더 뜨거울 수 있도록 더 뜨거울 수 있도록 더 단단해질 수 있도록 우리 촛불이 용광로가 됩시다 저를 따라 함께 외쳐 주십시오 단결한 민중은 단결한 민중은 패배하지 않는다 패배하지 않는다 단결한 민중은 단결한 민중은 패배하지 않는다 단결한 민중은 패배하지 않는다 노래하라 우리의 승리를 단결한 민중은 한결의 깃발 앞서 나가니 너와 나 함께 행진하리라 너의 눈에 깃발이 온 세상을 덧붙이 풍붙이 피려오른 새벽빛 웃붙서는 새달을 펼치니 일어서라 우리는 이긴다 다가올 새 날 더 좋은 날들 우리의 행복 쟁취하리라 수천엘 외진뜬 파도로 일어나라 자유의 노래를 부르며 우리는 끝내 승리하니라 자우리 두쟁 속 북둑선 형제여 거대한 목소리 높이 외쳐라 전지 한결한 민중을 패배하지 않는다 한결한 민중은 패배하지 않는다 한결한 민중은 패배하지 않는다 한결한 민중은 패배하지 않는다 검찰 독재 호갑 정권 윤 선전을 몰아내자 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 몰아 열사 뜻을 이어 윤 선전을 몰아내자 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 한결하고 gag해 Gordon 대표적인 민중은 패배하지 않나 큰대 축越상 남성전 은 대부대교 단결하여 윤석열을 몰아내자! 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 단결의 함성! 승리의 함성! 시작! 고해하라 우리의 승리를 수천만 민중 진실을 세워 단결한 민축은 패배하지 않는다 단결한 민축은 패배하지 않는다 용감한 여성들 여기에 민축을 끌고 나가리라 조국 이별인 우리의 단결 공성한 분 다 이어나가리 하늘이 고필에 인해서 땅을 딛고 거리에서 투쟁으로 넘친 우리 조국의 미래를 선언하며 떠나가리라 자 우리 투쟁 속 북독성 형제여 거대한 목소리 고툴의 천하전진 단결한 민축은 패배하지 않는다 단결한 민축은 패배하지 않는다 단결한 민축은 패배하지 않는다 단결한 민축은 패배하지 않는다 일어서라 일어서라 우리는 이긴다 단결한 민축은 패배하지 않는다 단결한 민축은 패배하지 않는다 단결한 민축은 패배하지 않는다 단결한 민축은 패배하지 않는다 감사합니다.